ఎద్దుని ఆ పరమశివుడికి నందిగా, భక్తికి బసవన్నగా, సంక్రాంతికి గంగిరెద్దుగా, వ్యవసాయానికి ఆధారంగా వెలసిల్లాను. నా కష్టంతో రైతు పంట పండించి ఎంతో మంది కడుపు నింపడానికి తోడ్పడ్డాను. నా భుజాలపైన భారాలు మోస్తూ నాగరికతకు నాంది పలికాను. నా దర్పంతో, నా ఠీవితో ఇంటికి ఊరికి గౌరవ కిరీటంగా వెలుగొందాను. నేను చేయని పని లేదు, నన్ను వాడని ఇల్లు లేదు. ఆవు పుడితే అమ్మగారు, ఎద్దు పుడితే అయ్యగారు సంబరపడే రోజులు కల్లారా చూశాను. నేను ఉన్న ఇల్లు సుఖశాంతులతో ఉండాలని ఎల్లప్పుడూ కోరుకున్నా. ఎద్దుని ఆ పరమశివుడికి నందిగా, భక్తికి బసవన్నగా, సంక్రాంతికి గంగిరెద్దుగా, వ్యవసాయానికి ఆధారంగా వెలసిల్లాను. నా కష్టంతో రైతు పంట పండించి ఎంతో మంది కడుపు నింపడానికి తోడ్పడ్డాను. నా భుజాలపైన భారాలు మోస్తూ నాగరికతకు నాంది పలికాను. నా దర్పంతో, నా ఠీవితో ఇంటికి